Yeah, and the even people like you didn't know, like they just. 웃느라 애쓰지 말고 차라리 그냥 울라고.
그렇지 붙여주는 게 제일 좋겠네. 저희는 이런 것까지 다 왜냐면 제품이 비싸니까. 인터넷으로 크기를 가는 받는 거에서 우리 스스로 다 가지고 있고 차라리 공간을 같이 운영하고 그러니까 지금 매장도 하나도 있긴 한데 매장도 여기에 그냥 컴퓨터하고 그러고 있었거든요. 근데 네이버 그러면 안 사더라고요.